안녕하세요. 이제 기계 환기에 대해서 오리엔테이션을 시작하도록 하겠습니다. 일단 기계 환기에서 여러분이 제일 먼저 유념해야 될 것은 기계 환기는 옥시제네이터가 아니라는 거죠. 저희가 보통 PaO2를 올리기 위해서 기계 환기를 단다고 생각하는데 기계 환기라는 건 이름 그대로 옥시제네이터가 아니라 이런 환기를 시키는 환기 장치라고 생각하시면 돼요. 그래서 벤틸레이터는 처음부터 숨을 못 쉬는 환자들한테 인공호흡을 하기 위해서 만들어진 거지 하이폭시아 있는 환자한테서 산소를 전달할 목적으로 만들어지지 않았다는 거죠. 이 개념을 이해해야 되는 이유는 그래야 기계 환기를 어떻게 운영하는지를 알 수 있기 때문에 이 말씀을 드립니다. 자, 이제 삽관, 그 다음에 삽관 후에 기계 환기 초기 설정, 그 다음에 설정 이후에 환자가 호전되었을 때 이탈하는 방법, 그 다음에 이제 탈관까지 인공기도를 탈관하는 방법에 대해서 한 가지씩 얘기를 하도록 하겠습니다. 먼저 삽관에 대한 내용입니다. 삽관을 한다는 건 환자 호흡부전이 있다는 얘기가 되고 이런 호흡부전의 원인은 굉장히 다양한 원인들이 있을 수 있습니다. 아텔렉타시스, 뉴모니아, sep시스, 펄모널 이데마 이런 렁 자체에 문제가 있는 경우도 있지만 렁 외에 다른 이유로 인해서 2차적으로 호흡부전이 있는 경우에 저희가 이제 호흡부전을 나타나게 되죠. 일반적인 적응증은 수치적으로 말씀을 드리면 FI2 0.6에서 세츄레이션이 90% 이하 유지되는 경우 이런 경우를 말씀을 드리는데 이제 각 간혹 세츄레이션과 PaO2를 혼동하는 경우가 있습니다. 세츄레이션 90% 정도 하면 표에서 보는 거와 같이 PaO2는 50 전후밖에 되지 않는 그런 상황을 말씀을 드려요. 그래서 PaO2가 만약에 60mmM다 그러면 PF 레이쇼가 100인 경우 그런 경우 이제 하이폭시아에 의한 호흡부전이다라고 얘기를 하고 있고, 그 다음에 이제 우리 환자들은 많지 않지만 COPD가 있거나 이런 환자들에서는 PCO2가 50mmMq 이상 증가되면서 pH가 7.3, 즉 레스피레리 애시도시스가 있으면 인투베이션의 인디케이션이 된다라고 저희가 말을 하지만 사실은 수치적으로 꼭 이거를 따르지 않고 환자가 호흡부전이 있으면 호흡이 힘들어 보이면 어떤 형태들의 보조적인 양압 방법이 호흡이 필요하다라고 생각하시면 되겠습니다. 그런 양압 호흡이란 게 어떤지 이제 앞으로 말씀을 드릴 건데요. 이런 레스피레이터리 페일러가 있는 환자한테서 이제 인투베이션을 하는 과정을 겪게 되고 그 다음엔 여러분이 이제 기계 환기, 메케니컬 벤틸레이터, 인공호흡기를 세팅을 하게 됩니다. 여기가 이제 가장 어려워하는 부분들인데 아까 말씀드린 대로 기계 환기라는 거는 환기시키는 즉 인턴 선생님한테 엠브 배깅을 어떻게 짜라는지 명령하는 거와 똑같은 그런 오더를 기계 환기한테 준다고 생각하시면 돼요. 용어가 좀 어렵지만 통제 변수, 컨트롤 베리어블이 있고 주기 변수, 페이즈 베리어블이 있습니다. 용어는 어렵지만 쉽게 말씀드리면 컨트롤 베리어블은 이 엠브를 짤 때 한 번 짤 때 세게 짤 건지 약하게 짤 건지 그거를 말하는 한 번 짤 때 어느 정도로 짜는지에 대한 오더가 되겠고 주기 변수는 빨리 짤지, 천천히 짤지, 맞춰서 짤지 이런 페이스에 대한 템포에 대한 의미라고 생각을 하시면 됩니다. 아직까지 좀 어려우시죠? 통제 변수로는 간단하게 심플하게 오더는 두 가지를 내게 돼요. 볼륨 컨트롤과 프레셔 컨트롤 두 가지가 있는데 볼륨 컨트롤은 컴퓨터한테 어떻게 오더를 내겠습니까? 저희가 인공호흡기한테 타이달 볼륨 얼만큼 짜줘라. 한 번에 300cc를 짜줘라. 500cc를 짜줘라. 라고 오더를 심플하게 내게 되고 프레셔 컨트롤도 마찬가지입니다. 프레셔기 때문에 기도압, 에어웨이 프레셔를 어디로 맞춰라. 12cm H2O, 15cm H2O 이런 두 가지가 되는데 과연 이 숫자를 우리가 어떻게 지정하느냐. 볼륨 컨트롤은 보통 요즘에 이제 렁 프로텍티브 벤틸레이션에서 4에서 6ml, kg당 4에서 6ml 본인 체중으로 생각을 해보시면 될 거예요. 그래서 환자 체중 계산해서 4에서 6ml 정도를 오더를 내주신다고 생각하시면 돼요. 그 다음 프레셔 컨트롤에서 기도압이란 그런 상대적인 개념이 있는데 이 기도압은 일정 압력을 유지를 시키라는 개념이고 이 같은 기도압이라 하더라도 환자의 렁 컴플라이언스 그 다음 기도 저항, 그 다음에 환자의 상태, 복압이 증가됐다든지 이런 상태에 따라서 같은 기도압이라도 타이달 볼륨이 달라질 수 있다는 거죠. 헷갈리죠. 이게 헷갈리지만 사실은 임상에서는 환자를 모니터하는데 굉장히 도움이 됩니다. 컨트롤 베리어블에서 그럼 양압이라는 게 어떤 거냐? 요 이제 그래프를 보시면 이게 정상적인 저희의 호흡이라고 생각하시면 돼요. 여기서 보시면 볼륨 컨트롤에서 인스피레이션과 익스피레이션
이 과정이 인스피레이션이고 여기가 익스피레이션이 되겠죠. 그래서 타이달 볼륨이 이렇게 들어왔다 나가는 그런 곡선을 겪게 되고 에어플로우도 환자 렁으로 들어왔다가 그 다음 밖으로 뱉어내는 흡기와 호기의 과정을 겪게 되는데 이 알베올라 프레셔를 보시면 플러스 마이너스 0.5에서 움직인단 말이죠. 그래서 알베올라 프레셔가 흡입할 때는 우리는 음압호흡이란 걸 여러분들이 먼 기억에서 아마 기억이 나실 거예요. 우리가 보통 정상적인 호흡은 양압호흡이 아니라 음압호흡을 한다는 거죠. 기계적으로 아마 암기를 하고 있을 텐데 흉곽을 넓히면서 다이어프램을 낮추고 체스트 리케이지를 늘리면서 공간이 넓어지니까 음압이 발생되고 거기에 따라서 공기가 대기에서 렁으로 들어오게 되는 이런 저희가 자발호흡을 이렇게 하고 있다는 거죠. 하지만 음압 차이가 그렇게 많이 나지는 않습니다. 왜냐하면 에어웨이 이렇게 뚫려 있는 상태이기 때문에 음압이 생기면 거기에 따라서 바람이 솔솔솔솔 들어오지 딱 막힌 상태에서 갑자기 확 들어오는 그런 형태가 아니기 때문에 흡기 때는 마이너스 0.5 음압이 생긴 대로 공기가 밖에서 안으로 들어오는 이런 형태가 되고 호기 때는 이제 일반 강의할 땐 자꾸 질문을 하게 되는데 일라스틱 리코일에 대한 단어를 아실 거예요. 그러면 알베올러스라든지 우리 인스피레이트 머슬이 컬랩스 되는 풍선을 확 불어놨다 그대로 내면 그거에 일라스틱 리코일에서 컬랩스 되는 힘으로 저절로 빠진다는 거죠. 그래서 빠질 때는 이렇게 쫙 컬랩스 되면서 양압이 걸리니까 바람이 술술술술 나가게 됩니다. 그래서 호기라는 과정이 있어서 실질적으로 우리 자발호흡에서 에어웨이 프레셔는 큰 음압이나 큰 양압이 걸리지 않고 자연스럽게 음압과 양압이 걸리면서 공기가 들어갔다 나갔다는 그런 과정을 거치게 됩니다. 그러면 우리가 지금 인공호흡기를 달고 있는 이런 환자들은 어떻게 호흡을 하고 있냐. 마찬가지 흡기에서 호기로 넘어갈 때 보면 인스피레이션, 익스피레이션 공기는 이렇게 들어왔다 나갔다 하는 걸 거치게 되고 에어플로우도 기계적으로 들어왔다 나갔다가 여기서 하나 말씀드릴 거는 인공호흡기는 인스피레이션 때 일을 하지 익스피레이션 때 공기를 뽑아주는 역할을 하진 않아요. 그래서 공기 흐름을 보면은 들어갈 때는 이렇게 기계적으로 들어가지만 나올 때는 렁 자체의 일라스틱 리코일, 환자 자체의 렁의 컴플라이언스에 따라서 바람이 확 빠지기도 하고 천천히 쑥쑥쑥 빠지기도 하고 가끔은 에어 트래핑에 걸리기도 하고 이건 순전히 환자의 렁 컨디션에 달려 있다는 거죠. 말씀드릴 건 여기인데 알베올라 프레셔 보면 아까 음압에서 양압으로 이런 식으로 돼 있는가 하면 이거는 환자가 캡처되어 있는 상황에서의 인공호흡기에 디펜던트한 상황이기 때문에 환자는 전혀 음압을 만들지 못하고 공기의 흐름을 만들려다 보니까 이게 음압을 못 만드니까 양압으로 밀어넣는 그래서 인스피레이션 때 아까 자발호흡에서 음압이 발생했는데 여기서는 공기가 쑥 밀려 들어오면서 양압이 생겼다가 호기 때는 그걸 풀어주니까 스스로 양압에서 음압으로 이렇게 나가는 이런 곡선을 거치게 됩니다. 그래서 어떤 볼륨 컨트롤이든 프레셔 컨트롤이든 지금의 형태의 인공호흡기는 다 양압호흡이에요. 그래서 컨트롤 베리어블은 아까 볼륨 컨트롤과 프레셔 컨트롤이 있다 그랬는데 볼륨 컨트롤은 타이달 볼륨을 타겟으로 밀어주는 양압호흡이 되고 프레셔 컨트롤 베리어블은 에어웨이 프레셔를 어느 정도 유지했다가 빼줘라 라고 하는 그런 프레셔 타겟으로 되는 에어웨이 프레셔를 타겟을 정해주는 이런 형태가 되겠습니다. 이거 보시면 이해가 돼요. 초기에 기계환기는 이렇게 생겼어요. 지금 모양이랑 굉장히 많이 다르죠. 그때는 어떻게 했냐. 우리는 음압호흡이라는 것만 알고 있었기 때문에 이런 산소나 이런 거치 없이 환자가 뭐 브레인 트라우마를 받았다든지 익사 환자가 됐다든지 의식이 없어서 또는 옛날에 스칸디나비아 반도에 폴리오 바이러스가 막 퍼지면서 사지마비가 와서 호흡을 못하는 그런 환자들에서 음압을 강제로 만들어준 거죠. 그러니까 이 안에 환자 음압 탱크에다 넣고 공기에다가 이게 음압이 되니까 콧구멍 통해 가지고 공기가 들어가는 이런 굉장히 크고 거추장스러운 음압, 우리의 피지올로지를 그대로 이용한 이런 벤틸레이터를 사용했습니다. 하다 보니 어때요? 이렇게 ICU에 이렇게 통들에 들어가 있고 환자가 들어가 있고 헤모다이나믹 모니터링과 리서시테이션 이런 것들은 사실 불가하고 그저 환자를 인공호흡기로 숨만 쉬게 하는 그런 ICU가 주로 되었었단 말이죠. 이건 이제 포터블 벤틸레이터가 이런 형태를 갖추게 되겠습니다. 그러면 아까 타이달 볼륨은 타겟이 명확히 있어요. kg당 4에서 6ml 산술적으로 나오는데 그러면 기도압은 어떻게 유지를 하느냐. 낮게는 P 플러스 인스피레이션 프레셔 총 프레셔를 12 왜냐하면 기도 저항을 극복하는 일반적인 기도 저항도 어느 정도 있지만 엔도트라키얼 튜브 자체가 구경이 가늘고 길기 때문에 기도 저항이 훨씬 심하단 말이에요.
그래서 저희가 가지고 있는 사람이 멀쩡한 사람을 빼면 훨씬 더 완전 시원하게 숨을 쉴 수 있죠. 그거를 극복하는 프레셔를 낮게는 12로 잡고 있고 높게는 30cm HTO를 잡고 있습니다. 너무 프레셔를 많이 넣어주면 벤틀레이터 인두스드 어큐트 렁 인저리가 생긴다는 것이죠. 이게 동물 실험으로 쥐 실험을 해서 봤더니 양압을 막 걸고 나니까 이렇게 헤모라지 컨투전처럼 이렇게 렁이 많이 손상이 돼 있다. 그래서 맥시멈 픽을 30으로 맞추지 마라. 사실은 플라토 프레셔인데 그걸 여러분들이 모니터하기가 힘드니까 그냥 픽 프레셔 30을 타겟으로 한다 생각하시면 되겠어요. 그래서 다시 말씀드리면 컨트롤 베리어블은 볼륨을 타이달 볼륨을 저장해 준 흡기의 목표로 삼는 볼륨 컨트롤과 기도 압이 흡기의 목표가 되는 프레셔 컨트롤. 그래서 볼륨 컨트롤의 타이달 볼륨은 kg당 4에서 6ml. 그 다음에 프레셔 컨트롤, 기도 압을 목표로 하는 프레셔 컨트롤에서 에어웨이 프레셔는 환자의 렁 컴플라이언스나 환자 컨디션에 따라서 타이달 볼륨의 적절한 에어웨이 프레셔를 지정을 하되 낮게는 12cm H2에서 높게는 30 안에서 허용하면서 봐라라고 말씀을 드립니다. 그게 컨트롤 베리어블이에요. 그 다음 페이지 베리어블은 이제 박자에 대한 얘기가 되겠습니다. 빨리 짜냐? 천천히 짜냐? 맞춰서 짜냐? 환자에 맞춰서 짜냐? 이런 부분들이 얘기가 되죠. 이게 이제 여러분이 제일 골치 아픈 ACMV다, SIMV다, PCPAB이다, 프레셔 컨트롤, 프레스 서포트 이런 것들인데 개념을 좀 정확히 이해를 하면 되겠어요. 이게 언어에서 오는 착오가 있기 때문에 좀 말씀을 드리면 ACMV 같은 경우에는 대부분 10명한테 물어보면 한 9명은 만데이토리에 방점을 둬요. 컨트롤도 통제하는 거, 만데이토리도 통제하는 거. 그러니까 벤틀레이터가 모든 것을 컨트롤한다고 생각을 하지만 ACMV의 방점은 Assisted and Controlled가 됩니다. 그래서 여기서 이 컨트롤은 설정된 분당 호흡수. 여러분이 20번이면 20번, 24회면 24회. 세팅된 대로 쉬는 게 컨트롤드예요. And Assisted. 그 밖에 환자가 추가로 쓰는 숨도 다 도와주는 거죠. 그러니까 ACMV는 벤트가 통제하는 것보다는 환자가 전혀 셀프가 없을 땐 벤트가 통제를 하지만 셀프가 있을 때는 풀로 다 서포트하는 거 ACMV로 보시면 돼요. 그래서 초기에 랩스 페일러가 왔을 때는 ACMV부터 시작을 하게 되죠. 그래서 글자 그대로 보면 호흡에 맞춰서 설정된 횟수만큼 흡기가 일어나고 흡기 노력이 설정된 것보다 더 많다. 셀프가 많다. 그럼 그것도 추가로 도와주는 구동 방식이다. 풀 서포트 하는 모드다라고 개념을 이해하시면 되겠어요. 이게 이제 에어웨이 프레셔 개념으로 보면 아까 말씀드렸다시피 이제 이게 음압이 트리거링 한다는 거죠. 그렇게 기계관계는 이해를 하는 겁니다. 트리거링이 없죠. 그러면 설정된 분당 호흡수만큼 일정 초, 2초, 3초마다 이렇게 한 번씩 쉬는데 오기 전에 셀프가 생기면 트리거링해서 이것도 또 도와주는 모든 걸 다 도와주는 그런 모드가 돼요. 그래서 ACMV의 단점이 레스피레토리 알칼로시스라는 게 거기서 나오게 되죠. 그 다음에 SIMV에선 여러분들이 제일 헷갈리는 게 싱크로나이즈의 방점이 있다고 생각하는데 이거의 방점은 인터미턴트예요. 즉 쉽게 얘기하면 세팅된 분당 호흡수만 일하고 나머지 셀프는 도와주지 않는 거, 허용만 하는 거, 그냥 쉬게 냅주지 내가 일하진 않아요. 나는 가끔씩 설정된 분당 호흡수만 일해준다는 거예요. 근데 거기에 이제 액세서리처럼 싱크로나이즈가 붙는 거죠. 내가 20번 세팅을 해놨다. 그럼 20번 쉬어요. 근데 그때 20번 쉬러 갈 때 환자가 셀프가 있으면 거기에 이렇게 얼추 맞춰서 들어간다는 그런 액세서리의 개념이고 이 모두의 실체는 인터미턴트에 있는 거죠. 분당 설정된 호흡수만 맞춰서 일해주고 나머지는 허용하는 거예요. 그냥 쉬던 말던 그냥 냅두는 방식. 아까 ACMV는 도와준다고 했죠. 같이 서포트를 넣어주는데 이건 그냥 허용하는. 이 그래프를 보시면 다음과 같아요. 환자가 이렇게 셀프가 자주 있지만 내가 만약에 6번 세팅을 해놨다. 그럼 10초마다 한 번씩 쉬겠죠. 들어갔다 또 10초 있다 쉬어요. 그 전에 셀프가 들어오면 그냥 방관하는 겁니다. 허용만 하는 거죠. 그 들어갔다 또 10초 있다 들어가고 이런 식의 형식이 되겠습니다. 프레셔 컨트롤드는 이건 결국 ACMV 모드로 보시면 돼요. ACMV의 타임 트리거, 시작이 타임이에요. 설정된 분당 호흡수만큼 일을 얘기를 하게 되고 거기다 환자 셀프가 트리거링 되면 또 같이 들어갑니다. 그 다음에 타임 사이클이라는 거는 인스피레이션에서 익스피레이션 넘어가는 것도 환자가 벤틀레이터가 통제를 한다는 거죠. 그래서 인스피레이션 타임이라는 게 지정이 되는 거죠. 그 다음에 들어가는 목표도 프레셔 리밋.
원하는 에어웨이 프레셔까지만 일하다. 우리가 벤틀레이터에 주는 오더는 이 세 가지예요. 트리거링은 시간에 맞춰서, 그리고 환자가 트리거링 할 때, 그 다음에 인스피레이션, 익스피레이션 넘어가는 사이클도 벤트가 조절을, 인스피레이션 타임 우리가 지정해 준 만큼, 그 다음 프레셔 리밋은 한번 들어갈 때 타겟된 그런 에어웨이 프레셔만큼을 넣어주라 하는 게 그 개념이 되겠습니다. 프레서포트는 뭐지? 프레셔 컨트롤과 프레서포트 개념이 헷갈리는 경우가 있는데, 프레서포트는 이것도 당연히 타겟 자체는 에어웨이 프레셔예요. 어디까지 넣어줘라. 근데 트리거링이 아까는 프레셔 컨트롤은 타임이었죠. 지금 이거는 페이션트, 온전히 환자가 트리거링 할 때만 들어가는 거죠. 그 다음에 인스피레이션에서 익스피레이션 넘어갈 때 아까 프레셔 컨트롤은 인스피레이션 타임의 사이클이 된다는데, 이거는 플로우예요. 환자가 내쉬기 시작하면 벤틀레이터는 따라 내려가는. 그 다음에 프레셔 리밋은 서로 같은 에어웨이 프레셔로 갑니다. 그래서 타겟은 같아요. 근데 시작을 언제 하느냐? 그 다음에 인스피레이션에서 익스피레이션 언제 넘어가느냐? 이게 프레셔 컨트롤과 프레셔 서포트의 차이가 되겠습니다. CPAP은 이때까지 벤트는 환자가 인스피레이션을 할 때, 트리거링 할 때든 아니면 세팅된 설정된 분당 호흡수만큼 그때 일을 해주는데, 이거는 일을 더 추가로 해주지 않아요. 그냥 바람만 계속 맞바람이 들어오는 개념이라고 생각하시면 돼요. 여기 오픈카를 타고 가든 버스 밖에 고개를 내밀든 이런 상황에서 맞바람이 막 치면 숨을 들이쉬면 공기가 획 들어가죠. 내뱉을 때는 맞바람이 계속 부니까 저항이 있죠. 하지만 이게 왜 벤틀레이터로서 역할을 하냐면, 이런 환자들은 인스피레이터리 페일리어가 많기 때문에 보조적인 도움을 받을 수 있다라는 개념으로 CPAP은 위닝 모드 때 저희가 간혹 사용하기도 합니다. 그래서 초기 벤틀레이터 설정에서 보면 모두 다시 말씀드리면 컨트롤 베리어블과 페이즈 베리어블이 있다고 그랬고, 컨트롤 베리어블은 한번 짜줄 때 타이달 볼륨을 타겟하는 볼륨 컨트롤, 그 다음에 에어웨이 프레셔를 타겟으로 하는 프레셔 컨트롤, 이 두 가지가 있고요. 페이즈 베리어블은 일단 이 페이스에 관한 얘기인데, ACMV, 풀 서포트하는 ACMV, 그 다음에 인터미턴트하게 우리가 보는 SIMV, 그 다음에 CPAP, 그 다음에 프레셔 컨트롤, 프레셔 서포트, 이렇게 말씀드렸어요. 초기 기계환기를 설정할 때는 다음과 같이 굉장히 많은데 기본 세팅이 돼 있기 때문에 여러분들이 지금 베이직한 그 코스에서 하실 거는 벤틀레이터 모드를 뭘로 할지, 아까 말씀드린 것들, 그 다음에 F2를 얼마로 설정할지, 그 다음 타이달 볼륨 혹은 인스피레이트 프레셔를 얼마로 갈지, 그 다음 미닛 볼륨은 이건 결국 RR이 되겠죠. 타이달 볼륨이랑 인스피레이트 프레셔가 되면, 그 다음에 미닛 볼륨 벤틀레이션을 결정하는 건 레스피레이션 레이트예요. 그 다음에 I 레이쇼, 핍, 요 정도만 기하면은 어떤 벤틀레이터든지 만들 수 있다. 사고는 안 친다라고 생각을 하시면 돼요. 이제 초기 세팅을 했으면 이제 환자가 뭐 이런저런 레스피레이터리 페일리어에 대한 원인 질환을 교정하게 되면 이제 위닝 작업으로 넘어가겠죠. 위닝이란 건 이걸 떼는 게 아니라 인공호흡기의 의존도를 서서히 낮춰서 결국은 인공호흡기로부터 벗어나는 그 과정이 되겠습니다. 일단 전제 조건은 명확하죠. 환자가 호흡을 못했던 호흡 부전 원인이 해결이 돼야죠. 그걸 계속 쥐고는 절대 위닝을 할 수 없습니다. 그다음에 의식과 직접적인 관련이 있기 때문에 의식이 회복이 돼야 되고, 진정제 사용은 감량이, 완전히 끊지는 않지만 감량이 돼야 되지만, 근위안제는 당연히 중지를 해야 되죠. 근위안제를 사용하면서 머슬 릴렉선트를 쓰면서 위닝할 수는 없어요. 그다음 바이탈이 스테이블 해주고, 여러 가지 일렉트로라이트나 메타볼릭 디스터번스가 교정이 되고, 또 내일 모레 수술 들어갈 거면 굳이 위닝을 하지 않는 경우도 있습니다. 이 중에서 제일 중요한 건 첫 번째예요. 호흡 부전의 원인이 일단 해소가 돼야 된다 하는 거죠. 즉시 탈관하는 경우도 있습니다. 수술장에서 수술 끝나면 바로 즉시 탈관하죠. 원인 질환이 모두 교정이 되었고 안 할 이유가 없는 경우는 짧은 기간 동안 기계환기를 적용하는 자, 특히 뭐 수술 들어갔다 수술이 너무 늦어져서 안 깨운 환자, 이런 환자는 그 다음날 이길날 바로 기계환기를 위닝하는 것이 가능합니다. 그 다음에 TPS는 두 가지 방법으로 하는 경우가 있는데 완전히 서로 상반되죠. 하나는 반드시 탈관을 될 것 같은데 그래도 혹시 해서 TPS를 잠시 돌리는 경우, 한두 시간 정도 해보고 재차 확인하는 경우가 있고요. 그 다음에 두 번째는 굉장히 장기간 벤틀레이터를 달고 있어서 레스피레이터 머슬 자체가 위크니스 굉장히 심한 경우, 그런 경우는 엑서사이즈 개념으로 일정 기간 동안 무리하지 않게 2시간이면 2시간 하면서 환자가 톨러러블한지 모니터링하면서 조금씩 시간을 넓혀 나가는
그러면서 이제 저희가 2시간 해보고 2시간이 안 되면 또 1시간으로 단축하고 또 오늘은 비교적 잘 되네. 당연히 원인 질환 해결이 된 경우에 여러분이 이제 머슬 트레이닝 할 때처럼 그 다음에 또 한 4시간씩 해보고 잘 쫓아오면 조금 더 시간을 늘려보고 이렇게 어댑테이션 단계를 가는 경우가 있습니다. 일반적으로 이제 프레셔를 서서히 낮추는 아까 양압호흡 저희 병원은 프레셔 컨트롤과 프레셔 서포트를 쓰기 때문에 처음에 이제 프레셔가 한 14, 16 이렇게 걸어놔서 레스피레이터리 페일러가 왔다가 원인이 해결이 되면 호흡 상황을 보면서 말씀드렸죠. 이건 옥시제네이터가 아니라 벤틸레이터예요. 그래서 환자가 호흡수는 이 호흡의 패턴을 잘 봐야 된다는 거죠. 그래서 프레셔를 조금씩 낮춥니다. 그래서 2에서 5cm H2 우리는 2cm H2 오전 오후 2씩 해서 많으면 4씩 해서 서서히 줄여나가면서 호흡이 안정적인지 해서 P 플러스 인스피레 프레셔가 12까지 낮춰지면 그때 TPS로 넘어가는 보시면 다음과 같아요. 여기는 프레셔를 충분히 줘서 호흡이 이렇게 안정적으로 가고 있어요. 타이달도 충분히 나오고 RR도 안정적이에요. 그래서 프레셔를 이렇게 낮췄어요. 이게 막 16이다 그러면 12로 낮췄어요. 그랬더니 음압을 스스로 만드니까 위닝은 결국 환자 음압에 점점 이렇게 의존적으로 가는 거기 때문에 음압을 잘 만들면서 그걸 보상을 잘 한단 말이에요. 그래서 RR도 잘 흔들리지 않고 타이달도 나온다 그러면 아 이게 프레셔 16에서 12로 줄일 수 있겠구나. 이건 성공인 거예요. 근데 낮췄어요. 낮췄더니 같은 만큼을 낮췄는데 환자가 음압을 못 만드니까 숨 쉬는 게 헥헥헥 하면서 이렇게 타키미아가 발생한다는 건 타이달이 낮고 미니 벤틸레이션 양은 정해져 있으니까 RR이 빨라지는 이런 거는 프레셔가 아직 위닝될 만큼 환자가 준비되어 있지 않다라고 생각하시면 되겠습니다. 그럼 이제 SBT 환자가 이제 벤트를 떼고 TPS까지 프레셔를 쭉쭉 낮춰서 SBT 스폰테니스 브리딩 트라이얼까지 가는 크라이테리아는 옥시제네이션이 최소한 PF 프레셔 200 이상은 돼야 되고 헤모다이나믹 스테이블해야 되고 너무 큰 고열이 나지 말아야 되고 의식도 아지트라스 마이너스에서 1 사이 어느 정도 통제가 가능해야 되고 파워가 충분히 해야 되고 프레셔도 충분히 낮춰졌다 하면 이제 SBT, TPS를 이제 준비를 할 수 있죠. SBT를 했더니 환자 RR이 갑자기 빨라지고 세츄레이션이 떨어진다든지 세츄레이션은 좀 비교적 뭐 괜찮은데 하트레이트가 막 빨라진다든지 열이 막 갑자기 난다든지 아니면 혈압이 떨어지기도 하지만 올라가기도 해요. 환자 아지테이션 생기면서 앵자이티 할 수 있어요 하는데 계속 안절부절하고 좀 지나니까 막 땀도 흐르고 할 수 있어요. 그건 할 수가 없다는 거예요. 그거는 부적응증입니다. 눈으로 봤을 때 워커브리딩 안타까운 마음으로 계속 지켜보는 게 아니라 그렇게 하면 좀 쉬었다 합시다 할 수 있는 그런 판단이 필요하다는 거죠. 그래서 부적응 때 나타날 수 있는 물론 하필이면 그때 열이 날 수도 있지만 그러면 중단해야지 돼요. 이제 우리 병원의 그 SBT 프로토콜이죠. 4일 이하로 저희가 벤틸레이터를 비교적 짧은 시간 달았던 사람인 경우에는 크라이테리아가 만약에 됐다 그러면 프레셔 8 이하로 낮추거나 TPS를 한 2시간 정도 해요. 했을 때 부적응증이 없다. 환자 안정적이고 혈압, 뭐 맥박 다 괜찮고 다 괜찮다. 앵자이티나 다이프레시스도 없고 그렇다. 그러면 그대로 그냥 진행을 하면 됩니다. 그러면 예스에서 익스투베이션 넘어가게 되죠. 문제는 장기 환자들이에요. 장기 환자들은 굉장히 조심스럽게 한다. 이제 저희가 우리 병원에서 SRC에서 하는 패턴을 봤더니 이제 크라이테리아는 됐는데 2시간을 해봤어. 이게 보통 4일 이하면 뭐 2시간 해보고 괜찮으면 됐어 하고 뽑아주지만 그런 경우 페일한 경우가 많단 말이죠. 2시간에서 4시간 해보고 그 다음에 또 8시간 해보고 12시간 해보고 홀데이 해본 다음에 그래도 된다 그러면 그때 계속 적응증을 보면서 익스투베이션 하는 이렇게 점차 시간을 늘려나가는 이런 스트래티지를 따르고 있습니다. 자, 그래서 SBT까지 잘해서 벤틸레이터부터는 제거가 됐어요. 그 다음에는 탈관. 위닝과 익스투베이션 다른 개념이에요. 탈관은 반대로 개념하면 무슨 얘기냐면 인공기도를 넣는 거죠. 이거는 인공기도를 빼는 과정이에요. 벤트는 이미 뗐어요. 이 벤트는 뗐는데 이 튜브를 뽑아낸다든지 티켓을 뽑아낸다든지 이 익스투베이션에 대한 겁니다. 이거랑 전혀 상관없는 세츄레이션만 이렇게 들여다보는 사람이 있거든요. 그걸 보지 말라는 거죠. 익스투베이션 한다는 건 인공기도를 제거한다는 거예요. 그러면 렁은 이미 온전히 돌아왔다는 거거든요. 그때 봐야 될 거는 의식이 명확해야 되고 이렇게 가물가물해서 나중에 가래도 못 뱉어내는 정도가 되면 안 되고 의식이 깨어 있어야 하고
기도 유지가 돼야 돼요. 스스로 보호할 줄도 알아야 되지만 기도가 나중에 뺐다가 좁아져가지고 스트리도가 들린다든지 그러면 다시 인투베이션을 하게 된단 말이죠. 그 다음에 또 객단 배출이 돼야 돼요. 하는데 가래를 못 뱉어내면 필히 하루 이틀 있다가 환자 다시 인투베이션을 해야 될 경우가 많아집니다. 그래서 환자 가래양도 봐야 되지만 가래양과 함께 그걸 버텨내는지 잘 뱉어내는데 가래가 너무 많아. 그러면 그 다음날 환자가 완전히 수척해져가지고 지친단 말이죠. 그러면 환자가 잘하지만 안타까워도 인투베이션을 다시 해야 된다. 그래서 적정한 만큼 각 객단 배출이 돼야 된다. 그 다음에 커프와 개그 리플렉스가 돼야 된다. 그래서 여기서 보면 주로 의식이라든지 파워를 평가해야 되는 부분들이 많아요. 의식이 깨어있는지 보려면 오른발, 왼발 이런 것들을 각각 이렇게 구두를 지시하면서 적절하게 하는지 헷갈려 하는지 아니면 내가 되는 줄 알았는데 보니까 정확하게 못하고 있는지를 봐야지 되고 기도 유지가 돼야 되는데 결국 스트리도가 리인투베이션 하는데 결국 장애가 되는 경우가 간혹 있죠. 저희 작년 데이터를 봤더니 100% 여자, 목이 짧은 경우는 스트리도가 들린 경우가 많아요. 남자들은 이때까지 스트리고 들린 적이 한 번도 없습니다. 그래서 이런 하이리스크 같은 경우에 릭 테스트를 시행한다. 릭 테스트는 이제 나중에 설명을 드릴게요. 객단 배출이 가능해야 된다는 이제 기침을 여기서 또 잘하더라도 막상 빼면 못하는 경우도 있거든요. 그래서 손아귀 힘을 잘 보고 충분히 속에 있는 것까지 이렇게 객담을 뱉어낼 수 있는지를 반드시 눈으로 확인을 해야지 되고 그와 함께 이제 커핑이나 개그 리플렉스가 유지되는지 봐야 된다. 그래서 이런 것들이 잘 되면 저희가 이제 익스투베이션까지 하게 됩니다. 오늘 말씀드린 건 아주 베이직한 부분이지 이걸로 여러분들이 다 할 수 없고 나머지 부족한 분들은 임상에서 기계환기를 인공호흡기 작동하는 부분들 이게 환자 디싱크론이 있을 때 선생님들과 같이 상의하고 특히 더 중요한 거는 인투베이션 하는 과정 어느 시점에 해야 되는지 절대 놓쳐서는 안 되고 익스투베이션 할 때도 무엇들을 모니터링하고 이것까지 했을 때 성공적으로 위닝이 되는지에 대해서 정확히 내가 어떤 부분들을 모니터링 해야 되는지를 숙지하시면 되겠어요. 예, 여러분의 건승을 기원합니다.